สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยที่เห็นอยู่นี่ประวัติของเจ๊ตาพารวยเด้อค่ะ วันที่ 1 ที่ผ่านมา รัฐบาลไทยของเจ๊ตาเข้าไป 71 อยู่เด้อค่ะ 71 วันที่ 16 วันที่ 1 หลุด เดือนก่อนเนาะ เดือน 1 สิงหาหลุดค่ะ วันที่ 16 สิงหาที่จะถึงนี้พี่น้อง เป็นของวันจันทร์ เป็นของวันอาทิตย์ เป็นมื้ออื่นพี่น้อง มื้ออื่น มื้ออื่นรัฐบาลไทยออก เจ๊ตาพารวยรัฐบาลไทยค่ะ ในคลิปนี้ วิ่งรูดเจ๊ตาให้ 2 กับ 4 ค่ะ สองตัวสี่หาง 24 25 46 45 สามตัวสามหางค่ะ 246 465 245 วิ่งรูดเด่นท่อกัน 2 กับ 4 เน้น 24 กับ 46 ค่ะ สามตัวเน้นหางเดียว 246 รัฐบาลไทย ไผจะตามนำเจ๊ตาแคปหน้าจอค่ะ จะเป็นของวันอาทิตย์ มื้อนี้วันเสาร์ เจ๊ตาลุยก่อนมื้อหนึ่งเนาะพี่น้อง โค้งสุดท้าย รัฐบาลไทย แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ในคลิปนี้จะมีอยู่หกเซียนดังเด้อค่ะพี่น้อง เจ๊ตาพารวย ลุงทรง เลขลับวงใน อ.เพชร อ.สมใจ เลขล็อกโฟกัสค่ะ รัฐบาลไทยในคลิปนี้มีหกเซียนดังค่ะ เอาไปต่อค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เอามาตามของลุงทรงต่อวันที่ 16 ค่ะ รัฐบาลไทย ของลุงทรงค่ะ วิ่งเพิ่นให้มา 4 กับ 1 สองตัวหกหางค่ะ 45 18 43 15 42 14 เลขกันเพิ่น 8 กับ 6 กับ 21 ค่ะ 86 กับ 21 สามตัวสามหางค่ะ 145 918 915 วิ่งรูดเพิ่นเด่น 4 กับ 1 ท่อกัน สี่หางค่ะ สองตัว เพิ่นเน้นให้ 45 18 43 15 ค่ะ สามตัวบ่มีเน้นเด้อค่ะ รัฐบาลไทยของลุงทรง กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อ แคปหน้าจอแล้วไปต่อเนาะค่ะ จอแล้วไปต่อ เลขลับวงในค่ะ วันที่ 1 ที่ผ่านมาหลุดไปเด้อพี่น้อง หลุดไป บนอย่างเดียวค่ะ เพิ่นให้ เพิ่นบ่มีล่าง ลับวงใน วิ่ง เดี๋ยวเบิ่งประวัติเพิ่นอีก เบิ่งประวัติอีกงวดหนึ่งเนาะ บนอย่างเดียว บนเป็นล่าง ล่างเป็นบนเด้อ วันที่ 16 ที่ผ่านมาเนาะพี่น้อง 16 เดือนก่อน วันที่ 1 หลุดไปค่ะ 1 สิงหาหลุด วันที่ 16 สิงหาที่จะถึงนี้ค่ะพี่น้อง เลขลับวงใน บนอย่างเดียว คือบ่เขียนให้เพิ่นบาด รัฐบาลไทยเลขลับวงในบนอย่างเดียวคือเก่าค่ะพี่น้อง บนอย่างเดียว วิ่งรูดเพิ่นให้มา 3 3 สองตัวสามหางค่ะ 31 35 36 สามตัวสองหาง 335 313 ค่ะ เน้น 31 ตัวหางเดียว ตัวเดียว สามตัว 313 ค่ะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขลับวงในค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ ไผจะไปต่อเลขลับวงใน บนอย่างเดียวเด้อค่ะ บนอย่างเดียว บนอย่างเดียว เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย เลขทุกตัวเป็นเพียงแนวทาง รัฐบาลไทยของ อ.เพชร เข้าไปแค่ 7 บนตัวเดียวค่ะพี่น้อง วันที่ 1 ที่ผ่านมาเพิ่นหลุดไปเนาะ สองตัวบ่เดินบ่เข้าค่ะ แต่วันที่ 16 เดือนก่อนเพิ่นเข้าอยู่ 16 เข้าอยู่ค่ะ สองงวด สองงวดหลุดงวดหนึ่งเนาะ รัฐบาลไทยก็มีแต่วันที่ 1 กับวันที่ 16 เนาะพี่น้อง เอามาต่อวันที่ 16 ที่จะถึงนี้กับ อ.เพชรค่ะ รัฐบาลไทย วิ่งรูดเพิ่นให้มา 8 กับ 1 ค่ะ สองตัวสี่หาง 81 80 16 17 สามตัวค่ะ สามหาง 816 180 181 อ.เพชรวิ่งรูดให้มาเด่น 8 ตัวเดียว รอง 1 ค่ะ เน้น 81 กับ 17 สามตัวค่ะ 181 อ.เพชร รัฐบาลไทย ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเด้อค่ะ แคปไว้ไปลุ้น ลุ้นวันอาทิตย์ที่ 16 เนาะค่ะ ลุ้นกันใหม่ ไปต่อ อ.สมใจค่ะพี่น้อง อ.สมใจ หลุดไปค่ะ วันที่ 1 ที่ผ่านมา อ.สมใจ รัฐบาลไทยออก 476 69 ล่าง แต่วันที่ 16 เดือนกรกฎาเพิ่นเข้าอยู่ 1 สิงหาหลุดเนาะพี่น้อง กรกฎาเข้า ประวัติสองงวดเจ๊ตาก็ให้เบิ่งวันที่ 1 กับ 16 เข้างวดหนึ่งค่ะ เข้าเดือนก่อน เดือนนี้บ่ทันได้เข้าวันที่ 1 มาตามต่อไปใหม่วันที่ 16 ที่จะถึงนี้เป็นวันพรุ่งนี้ค่ะพี่น้อง เอฟซี อ.สมใจ เตรียมแคปหน้าจอค่ะ รัฐบาลไทย ไผจะไปต่อกับเพิ่น อ.สมใจ แคปหน้าจอไปเด้อค่ะ อ.สมใจเพิ่นให้มาวิ่งรูด 3 ค่ะ กับ 6 สองตัวสี่หาง 36 35 61 62 สามตัวค่ะ 361 635 วิ่งรูดเพิ่นให้มา 3 เด่น รอง 6 ค่ะ 36 กับ 62 เพิ่นเน้นให้สองหาง สามตัวบ่มีเน้นเด้อค่ะพี่น้อง เอาที่เฮามักเฮาชอบ ชอบก็จัด ขัดก็ผ่านเนาะ บ่มักก็ผ่านไปค่ะ เลขทุกตัวเป็นเพียงแนวทาง มีเข้าก็เข้าก็ดีใจอยู่เนาะพี่น้อง คันบ่เข้าก็กราบขอโทษขออภัย อะไรก็เกิดขึ้นได้สำหรับแนวทาง กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ วันอาทิตย์เป็นมื้ออื่นรัฐบาลไทยออก ไผจะลุ้นต่อก็แคปหน้าจอไว้ค่ะ ลุ้นต่อก็แคปหน้าจอไว้ ไปต่อ กราบขอบบุญขอบคุณเอฟซีใหม่ที่เข้ามาติดตามในช่องของเจ๊ตาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ที่เข้ามาเป็นกำลังใจ มากดไลค์กดแชร์ มาคอมเมนต์ให้เจ๊ตา แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ ถ้ากดติดตามแล้วเนาะ ชอบแนวทางเดียวกันค่ะ รัฐบาลไทยของเลขล็อกโฟกัสค่ะ ของเลขล็อกโฟกัสเข้าไป 9 ตัวเดียวอยู่ 19 เพิ่นเข้าอยู่เนาะพี่น้อง เพิ่นเข้าไปวิ่งรูด 9 อยู่ค่ะ 9 บนล่าง ของล็อกโฟกัส เดี๋ยวเจ๊ตาให้เบิ่งประวัติเพิ่นอีกเนาะ วันที่ 16 กรกฎา เพิ่นก็เข้าวิ่งรูด สองตัวมาหนึ่งตัวยังบ่ทันหลุดค่ะ ล็อกโฟกัส กราบขอบบุญขอบคุณล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง ไผจะตามต่อกับล็อกโฟกัส แคปหน้าจอค่ะ รัฐบาลไทยค่ะ คลิปนี้รัฐบาลไทย เลขล็อกโฟกัส วิ่งเพิ่นให้มา 5 กับ 3 ค่ะ สองตัวสี่หาง 53 52 37 38 เบิ้ลค่ะ 55 กับ 33 สามตัวสามหาง 538 535 352 วิ่งเด่นท่อกันค่ะ 5 กับ 3 เน้น 53 กับ 38 ค่ะ สองตัวสองหาง 535 ค่ะ สามตัวของเลขล็อกโฟกัสรัฐบาลไทย กราบขอบบุญขอบคุณล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทย เป็นของมื้อวันอาทิตย์ค่ะ วันที่ 16 สิงหาเนาะ ครับ ขอบบุญขอบคุณหลายๆ ที่เข้าติดตามรับชมรับฟัง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ